여기는 메뉴 시키면 공짜 토스트가 무한 리필이야. 배불러 죽겠는데 공짜 토스트가 무한 리필이면 뭐해? 배부르다며. 여자들 말대로 밥배랑 디저트배랑 따로 있나 봐. 아 이거 토스트에 생크림 발라먹으니까 완전 짱이다 이거. 소세지 잼. 그리고 하나는 깻잎 잼. 먹을 걸로 장난치지 잠깐. 아니야. 이제 우리 아니야. 또 오해 아니야. 미쳤으면 먹을 걸로 장난 좀 이렇게 직접 해보시는 분들 많더라고. 욕해요. 저 사기꾼들이 나와가지고. 깻잎은 또 우리나라만의 어떤 그 고유의 허브 아니겠어? 발리면 짱이죠, 발리면. 발리면 잼이야. 다만 너무 궁금해 나도. 일단 한번 해보고. 해보자. 자, 재료. 소시지, 치즈, 다진 마늘, 고추, 우유, 설탕. 이쪽은 깻잎잼인데 깻잎, 소금, 설탕. 이걸로 잼이 된다고? 깻잎은 꼬다리는 딸게요. 와, 향은 너무 좋다. 향은 미쳤다리. 많이 넣네. 많이 넣어야지. 그다음 소금은 약간. 설탕은 오. 잼이니까. 여기다가 물을 약간 부어서. 이게 잼이 된다고? 잠깐만요. 잠깐만, 형. 왜? 저 예전 살던 그 집 앞에 제초 작업할 때 그 냄새 나요. 아니 원래 깻잎. 근데 심지어 소리도 그래. 잉 하면서 그 나는 깻잎 냄새가. 향이야. 이건 그냥 깻잎 향이라고. 와. 가염이야? 왜요? 가연이 왜요? 가염. 소금이 들어가 있다고요? 그렇지. 소금 들어가 있는 건가요? 소금 들어가 있는 건가요? 못 말리는 해빙사다 정말. 이거 그냥 계속 끓이면 되는 거예요? 그렇지. 이미 색깔은 미쳤다리. 자, 이거를 이제 끓이는 동안에 뭘 하면 되죠? 어떻게 하면 되죠? 소세지. 이제 여기다가 똑같이 이제 소세지랑 어차피 다 섞어버리면 돼. 잼이라서. 벚꽃 같다, 벚꽃. 벚꽃 같다, 벚꽃. 벚꽃? 어. 벚꽃 같지 않아요? 아, 형 또 봄 됐다고. 야, 너는 정말 어떻게 내 마음을 이렇게 잘 맞출 수가 있지? 이건 거의 지금 여의도 윤중호야. 됐고, 이거를 소세지 잼이라니 세상에. 우유를 붓는 이유는 잼처럼 이제 좀 수분감이 있어야 되니까 우유를 넣은 것뿐입니다. 우유가 없다? 물 넣으세요. 그리고 치즈 석장 넣겠습니다. 와, 이거는 정말 여기서 악마가 나와도 이상치 않아요. 야, 이거는 지금 빵 이제 완전 잼 질감이 나왔어. 됐어. 이제 식히면 돼. 이거 봐요, 이거 봐요. 우와! 보라다리. 이것도 이제 담자. 미쳤어. 혹시 오해하실까봐 요거는 잼입니다. 나나나나나나나나나나 빠빠빠빠빠빠빠빠빠. 자, 소세지 잼부터. 이건 무조건 맛있거든. 듬뿍 발라. 듬뿍 발랐어. 아, 더 발라. 아, 그러면 맛이 없어. 네 이걸로 먹어라. 아니. 아, 이걸 먹어. 아, 괜찮아. 아, 믿고 먹어봐. 오, 맛있지 그러면. 자, 먹어보겠습니다. 소세지 잼. 흑인싸 맛이에요.
왜들 그리 다운돼 있어 뭐가 문제야 say something 분위기가 겁나 꼴 보기 싫어. 무슨 이런 게 유행인데 난 이 방송 안 볼 거야. 이거는 솔직히 좀 맛있어요. 맛있지? 보통은 이제 막 이렇게 두툼하고 막 보통 이렇게 먹어야 되는 경우 많잖아요. 근데 그거를 좀 간편하게 먹을 수 있다는 느낌? 그리고 이제 마늘이랑 이제 고추도 들어갔고 그리고 치즈도 들어갔고 그러니까 풍미가 좀 전체적으로 그러니까 약간 한국적이에요. 왜들 그리 다운돼 있어 뭐가 문제야 say something 진짜가 남았지. 자, 먹어보겠습니다. 괜찮아, 괜찮아. 아씨 왜 맛있지? 아씨 왜 맛있지? 이거 뭐냐면 딸기잼 이러면은 내 머릿속에 있고 사과잼, 포도잼 다 얘네 다 아는 사이예요 얘랑. 내가 이렇게 상상할 수도 없고 내가 느껴본 적도 없어서 나의 그 세계에 없었던 맛 중에 하나예요. 맛있다. 맛있다? 아, 이거 뭐 극찬 아닙니까? 입맛의 흥선대원군인 우리 우재가 입맛을 개방했습니다. 입맛 FTA예요, 이제. 입맛이 열렸어. 모든 걸 이제 수용할 수 있다, 우리는.